เป๋นมด ผู้ตี้ทำพิธีเกี่ยวกับสิ่งไสยศาสตร์มนต์ดำเนี่ย เฮาว่าหมู่เป๋นมดเนี่ย ไปผ่าจ้าน ไปแป๋ง เอาน้ำมาหื้อกิ๋น เอาน้ำมาหื้อส่วยหน้า มนต์ใส่อาหารก๋านกิ๋น นางสิงคีได้ไปทำแล้ว กำนั้นเจ้าเจตราชก็เกิดความลุ่มหลงละ เกิดความลุ่มหลงกั๋นเลย หลงลืมนางจั๋นตาแม่เก๊า เกิดความเสียอกเสียใจ๋ เพราะว่าลูกอยู่ในต๊อง ก่ำลังจะเกิดมาเนี่ย เสนาอามาตย์ก็เลยเกิดความกั๋วบ้านเมืองเกิดตับเกิดศึก เกิดความวุ่นวายเกี่ยวกับบ้านกับเมือง ก็เลยหื้อแม่จั๋นตาเนี่ยไปบอกเปิ้นกำเต๊อะ จะไหว้สาแม่เป๋นเจ้า หื้อไปหาพระเจ้าเจตราชกำเต๊อะ หื้อซัวะจาเมียน้อยเหียพ่อง จะไปอยู่ตวยกั๋นน้ำเหลือ บ่ได้สนใจ๋เรื่องบ้านเรื่องเมืองเลย จะเกิดความเดือดร้อนจะอี้ วันหน้าจะบ้านเมือง ร้อยเอ็ดหัวเมืองเปิ้นจะมาตี๋ตับตี๋ศึก บ้านเฮาจะก้าน อยู่บ่ได้ นางจั๋นตาก็ด้วยความหวังดีก็จะไปเตือนสติผัว สุดท้ายมากลายเป๋นก๋านไปตอกย้ำ หรือว่าก๋านไปแก้มนต์บ่ได้ เป๋นก๋านไปทำลายจิตใจ๋ความฮักของเจ้าเจตราช ก็เลยเกิดความโกธะ กำนั้นจะได้ขับไล่เมียออกจาก แม่จั๋นตาออกจากวัง ออกจากเวียงจากวังกั๋นในกัณฑ์ตี้สอง อี่ป้ออี่แม่จะได้ฟังไป ณ ต๋อนนี้เน่อ เจตราชเต้าฟังเจ้าเมียไป เพราะมนต์แห่งรัก มันจักจูงใจ๋ สิ่งกี้ว่าได้ก็ไหลตวยถ้อย เสนาทหารประจาข้าคอย ก็หันยังร้อยสิ่งร้าย จึงบอกนารีจั๋นตาแม่ไท้ ตี้ทรงว่าได้ประมาณหื้อเตือนตันเต้า เรื่องราวเหตุก๋ารณ์ ถ้าเหิงเมินนาน ปล่อยไว้ดังอี้ จะเกิดโกลา บ้านเมืองปนปี้ สิ่งตี้บ่ดีจักปบ ถ้าบ้านเมืองไก๋ เขาหมายมาฮบ ตี๋ชิงว่าได้ง่ายดาย ก๋ายเป๋นสิ่งผิด มิ่งมิตรสายใจ๋ ต้องมนต์พรายเมียน้อยใส่เฮอ ขนาดเสนาอามาตย์ตี้อู้ตะกี้ว่า โอ้ แม่จั๋นตาไปบอกเฮอป้อพญาเจตราชเต๊อะ เดี๋ยวนี้หูหนาต๋ามึน มาลุ่มหลงกับนางเมียน้อย บ่ทรงงานหยังสักอย่าง ประชาราษฎร์จาวบ้านก็อยู่ยากละ เพราะว่าพระองค์บ่สนใจ๋ก๋านบ้านก๋านเมืองเลย สนใจ๋กับนางเมียน้อยอย่างเดียว เฮอไปเตือน กำนั้นก๋ายเป๋นไปเตือน เหมือนกับเอาไฟไปสุม เหมือนเอาน้ำมันไปราด เอาไปหดในก๋องไฟ ไม้ เหมือนจะหื้อดับ ก๋ายเป๋นลุกขึ้นมา เหมือนเอาขี้ฝอย เหมือนเอาเฟืองเข้าใส่ในไฟตี้ใก้จะมอด นี่ ในมาเถิงนางแม่จั๋นตาจะทุกข์ทรมานในกัณฑ์ตี้สอง ในบทตี้สอง ต้องนำมันพรายเมียน้อยใส่เฮอ ลวดลมออกหู จังเสียดื้อ ด่านางบุญเลิศแม่จัน นั่นเริ่มด่าแล้วนะ สิ่งขี้ได้ที ก็เข้าตอนลั้น ตอกลำต่ำริมโซนไฟ หื้อเจตราชเต้าได้ผิดใจ๋ ว่าหื้อทำนายลูกนางแม่นมัน ตี้จะเกิดมาประสูติก็ปัน มันเป๋นลูกมารชั่วร้าย ต้อยย่าสิ่งขี้นี่บ่ดีเสี้ยงตึก ไปตอกลำต่ำริมในหันก่อพระองค์เจตราช นางจั๋นตาเป๋นมเหสีจะดีตะก่อนว่าฟังพระองค์ทุกอย่าง กองว่ากึ๊ดว่าจะได้ลูกหื้อเปิ้น จะได้มีราชบุตรหื้อเปิ้น บ่าเดี่ยวนี้ โต ควายแม่เขาเหลี่ยมเนี่ย ควายปู้มันเป๋นไปบ่ได้ ถ้าว่าพญาเนี่ยฟังกำแม่จั๋นตานะ พระองค์มีความสุขแน่จาตินี้ เอี้ย เอาละ พระองค์ก็ใจ๋ขึ้นวึดวัดวึดวัด จะเอาแม่จั๋นตาหื้อได้ แล้วนางสิงคีเนี่ยก็ไปหาหมอผีหั้นเนาะ นี่ คนตี้ตะกี้น่ะนะ ไปหาหมอผีปุ๊บ ไปใส่รางวัลไว้ว่า หื้อไปทำนายกำเน่อ ว่าลูกของอี่จั๋นตาเนี่ย เกิดมาจะเป๋นกาลกิณีต่อบ้านต่อเมือง หื้อมึงใส่เลยนะ ใส่ความใส่หยังก็ได้ หมอโหร กูมีรางวัลหื้อ อินโล โต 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 นางสิงคีนี่ชั่วร้ายตี้สุดนี่ เฮอทำนายลูกนางแม่นมัน ตี้จะเกิดมาประสูติก็ปัน หื้อเป๋นลูกมารชั่วร้าย ใส่รางวัลหมอโหรเฒ่าสั่งไว้ หื้อทูลบอกถ้อยกำยาย ว่าลูกในต๊องนางแม่คิงพาย จันตาปายในเป๋นบุตรต่ำค่า โลเน็ตขนาดนักเนี่ยสิงคี กาลกิณีจักมีปายหน้า บ้านเมืองประชาเดือดร้อน กั๋นอยู่ในวัง จักฟังสะต๊อน เรื่องมีหลายถ้อยหลายไป ยังบ่เกิดป๊น เบ่งกำอวดหมาย สั่งก๋านเป๋นไปต่อพญาเจ้า เนี่ย นางสิงคีก็ว่า ขนาดตันมีลูกหื้อกำเตื้อ บ่เบ่งละ อวดเก่งอวดทีละ เนี่ย โอ้ ถ้ามีลูกซ้ำหามันจะขี่คอพญาผู้นั้นนั่น เนี่ยโล โต โต ใส่ความเปิ้นตอกลำต๋ำริมเปิ้นน่ะ ไอ้นพดลเจริญพรเน่อ กมล แสงมณีเจริญพรเน่อ โยมแม่พนพรกะเนาะ ภาษาอังกฤษจะอ่านถูกพ่อง ถูกพ่อง อวดเก่งอวดกล้าผ่อมัน เนี่ย สั่งก๋านไปต่อพญาเจ้า แต่ก่อนเดิมมา จันตากู้เฝ้า เป๋นคนงามดีเรียบร้อย บัดเดี๋ยวนี้กา สั่งจะค่อยๆ จี้นำจ๋ำเจ้าบิดา ว่าถ้าพระองค์นี้บ่ขับจากท้า ออกจากปาลาก็จักฮ้อนไหม้ ถ้าพระองค์ขับออกบ้านออกเมืองนะ บ้านเมืองนี่ฮ้อนไหม้แน่นอน เกิดกาลิยุคแน่ เยียะโลก เพราะลูกนางเป๋นกาลกิณี เนี่ย บ่เจื้อลองถามหมอโหรก็ได้ เขาฮู้ต๋ำน้อยแม่นตั๊ด มันได้รางวัลก็เลยกล่าวยัด ไปต๋ามบาทถ้อยสิงคีเจตราเต้า มนต์เป่ากุนผี ก็เจื้อโดยดีตี้เมียขวาอู้ ว่ากำใดพระองค์ก็ฮู้ ไหลโตยคิงจูเข่งขัด โขดขึ้นตันใจ๋ อู้ไปบอกชัด ถ้าเป๋นอย่างอี้นี่จา จักอยู่วังนี้ก็ยากเหลือต๋า หื้อขับนางป๋า จันตาออกห้อง เอ้า เสนาอามาตย์ตังหลาย อย่าหื้อยาจันตาอยู่ในบ้านในเมืองนี้ เพราะหลงโดยมนต์โล หลงโดยยาคาถาเสน่ห์ หลงโดยยาแฝดของนางสิงคี ไล่นางจันตาออกบ้านออกเมืองเดี๋ยวนี้ เอาไป ลากออกไป จะไปไว้หน้าไว้ต๋า ลากคอมันออกไป ผ้าติดเนื้อเสื้อติดตั๋ว หื้ออย่างเดียวเต้าอั้น สิ่งตังหลายปลดออกหมด เครื่องทรงตังหลาย ลูกมันเป๋นกาลกิณี ว่าด้วยความฮู้หูหนาต๋ามึน หลับหูหลับต๋าว่า เจตราช เพราะมันโดนมนต์โล เฮ้อ ขับจันตา เอาตั๋วออกห้อง เฮ้อไปอยู่ยังปายสวนเขตป้อง ใต้อุทยานแม่นตัด พญาหลงใหล เมียปายผูกมัด บ่คิดกั๋นโดยสิ่งใด สิงคีว่าอ่านแล้ว เต้าก็ตวยใจ๋ สั่งก๋านตันใด ขับเมียจากห้อง อินดูนาลี จันตากู้ป้อง บ่ผิดอันใดสักนิด น้อยเปิ้นมีความผิด มาถูกผัวขับ เพราะสุรปิด อี่เมียน้อยสิงคี เมื่อเปิ้นจ๋ำออกปอกนาลานี้ ก็หมดกำดี จะขอสั่งห้ามประชาเสนา ต่างก็จมซ้ำ มันเป๋นเรื่องความเป่าว้าง เหตุใดพญาเจ้ามาลาล้าง บ่กึ๊ดสิ่งอันใดดี หลงนางเมียน้อย ป้อยขับจ๋ำนี้ แม่เตวี จันตาออกฮ้อง ก๋ำลังมีครรภ์ จากตันเกิดปองแหม บ่เมินแล้วนั้น ต่างก็อินดู จันตาแม่จัน เมื่อเปิ้นสั่งครรภ์บัญชา ก็ไปจากต๊องพระโรงวงศา ออกจากปาลาคนเดียวเดียวดัน ไปอยู่ยานนอกเมืองเขตคัน ซ้ำตั๋วประมาณแก่นัก ก็ได้ไปเถิงยังห้องตี้พัก สองเฒ่าจ่าสวนตังวันกึ๊ดไปแล้ว น้อยใจ๋เหมือนกั๋น พระองค์ตรัสบันบ่กึ๊ดห่วงห้อย อ้อย นางไปอยู่ตี้ใต้สวนอุทยาน ไปอยู่กับคนเฝ้าสวนโล สองตายายน่ะจ่าสวน ปลูกดอกปลูกดวงปลูกผลหมากหลากไม้ในสวนเอียกะ ไว้หื้อคนในวังขนขึ้นไปเปื้อเยียะกิ๋น เยียะแลงแปงกิ๋น เยียะเป๋นอาหาร เป๋นอาหารเสวย แก่พระราชานางก็มาลำกึ๊ดในใจ๋ กุมต๊องหื้อลูก 9 เดือนป๋าย ปอจะดีเกิดละ 8 เดือนป๋าย 9 เดือน โอ้ ลูบต๊องตวยไห้ตวยป้อเนี่ย โอ้ จะว่าผัวละเมียมารก็แม่นนี่นะ ละเปิ้นแต๊เปิ้นว่าขับจ๋ำเมียหนีไปอยู่กับคนตุ๊กข์อนาถา นี่ เพราะว่าหลงโล ติดอยู่ในสภาวะแห่งมนต์ หรือว่าของตี้เป๋นสิ่งชั่วร้ายของนางสิงคี นี่ แม่จันตาก็มาไห้เวทนาลำตุ๊กข์โล ย่ำเต้าตะอี้นะ อี่ป้ออี่แม่นะ สุดท้ายมาจะได้ไปถูกลอยแปอยู่นะ เต้าหู มันเศร้าอะเรื่องนี้นะ มันจะเศร้าต๋อนนึ่งต๋อนสอง ก็น่าจะไปม่วนตลกอยู่ตี้ต๋อนสามต๋อนสี่นะ เรื่องกำกะดำนี่นะ ยามแลไทย ยามเมื่อหนทีใค่ได้ลูกน้อย ก็แต่งแป๋งรอยสะปะไหว้วอนไปบน ต๋นสร้างมรรคะ ผีกำสิ่งต๋อนนานา เมื่อได้บุตรแล้ว สมหน้าสมต๋า อันใดก็ปา เตียวหาจองจอง สั่งคนดูแลบ่ผิดจากห้อง เข้าน้ำรับรองล้นเต้า แม่จันตามากึ๊ดว่าต๋อนตี้ใค่ได้ลูก ไปไหว้เผียวอินทร์เผียวพรหมเตวดาผีกำเผียวได้มา เตียวไปหาจองจอง เดี๋ยวนี้จะได้เหียตัดบันกั๋น ตัดบัวบ่เหลือใย ตัดใจ๋บ่เหลือฮักสักหน่อยพระองค์เฮย เอี้ยนะ ตุ๊กใจ๋นางแม่จันตา เข้าน้ำรับรองล้นเต้า บาดเดี๋ยวนี้กา มาตัดขวัญเก๊า บ่มีสิ่งหอยอาลัย เด็ดบัวออกก้านอ้อย บ่กึ๊ดน้ำใจ๋ บ่เหลือเยื่อใยไว้หื้อสักหน่อย ลูกบ่ตันเกิด ฮู้เรื่องเยื่องถ้อย ว่ากาละกินีว่าป๊น นางมาเสียใจ๋ พระทัยลำล้นไป อยู่ใต้สวนอุญาณ มีสองผัวเมีย ต๋าเพลียเอาก๋าน เฒ่าแก่ป้อปันดูแลแม่เจ้า โอ้ พระนางเอ้ย มาอยู่ตวยยายนี่ก็ได้แม่ อี้ละ โอ้ มาอยู่ตวยต๋าก็ได้ ต๋าจะเลี้ยงจะดูเอา พระนางเอ้ย มันจะมีหยังตุ๊กข์หยังยาก อี้ละ มาอยู่ตวยยายเต๊อะ นางจันตาก็ไห้ จะปี้ จะปี้ กึ๊ดไปก็น้อยใจ๋ลูก เพราะตั๋วเป๋นแม่พญาลูก นั่งแต้นคำเหลือง สุดท้ายมาตกอับตกระกำลำบาก ไปอยู่ใต้สวนอุทยาน นางสองเฒ่าผัวเมียก็ดูแลกั๋นเอา เฒ่าแก่ปอปันดูแลแม่เจ้า ผงบ่เหมือนจันตากู้เฝ้า จักประสูติเอาลูกฮัก อยู่ไปต๋ามฐานก๋านงานปอฟัก ต๋ามเรื่องถ้อยอันดี จะส่วนจะไม่ลวดลืมโศกี จันตาเตวี บ่คิดใจ๋เศร้า ลืมตุ๊กข์ไปหันใส่ดอกไม้ตังหลาย หันใส่ผลหมากหมากไม้ มันเต้ามันแตงปลูกไว้ เมาผ่ออยู่อั้นก็เลยลืมตุ๊กข์ไปเหีย นี่ คนเฮาเปิ้นว่า มีสิ่งตี้เข้ามาปลอบประโลมใจ๋ หรือว่ามีสรณะ มีตี้เปิ้ง ในหลักคำสอนของพุทธศาสนา เปิ้นว่าคนเฮามีหลักคำสอน มีหลักตี้เปิ้ง เฮาตุ๊กข์จากตรงนั้น เฮาสละว่าสิ่งหยังเกิดมาย่อมปะตุ๊กข์ทุกอย่าง เฮาเอาตั๋วตุ๊กข์นั้นสละไปเหีย เฮาสุขกับหยัง สุขกับสิ่งตี้เฮาชอบ สิ่งตี้เฮาอาจจะเข้ามาใหม่ๆ ก็ได้ ตี้เฮาบ่เกยอยู่กับมัน แล้วก็มาอยู่กับมันก็ก๋ายเป๋นความสุข ลืมเรื่องตุ๊กข์อย่างมันเต๊อะ ผัวบ่เอา เฮาอยู่ตวยลูก เยียะกะ นี่ คนเฮานะ เฮาพ่องก็เซาะหาตึงวันนี่ก็เจ็บหัวกับเรื่องวันเนี่ย พ่องก็ไห้มาต๋าปาม ไห้มาจะฟื้อ จะฟื้อ อุ้มหน้าอุ้มต๋า อันตั๋วเอา จ้วยแม่กำเต๊อะ จ้วยอากำเต๊อะ จ้วยปี้กำเต๊อะ แป๋งเตียนกำละ มันปิ๊กมาพ่อง ป้อน้อย สูนะ อีหลอ ป้อน้อยตุ๊นะ หนีไปปู๊นน่ะ มันบ่ใจ้จะได้หนีกั๋นยามเฒ่ายามแก่ โห ตั้งแต่มีเฟซบุ๊ก เฟซแบ็กนี่ มีไลน์ มีเลยนี่ เฮาบ่จะฮู้กับเขา อีหลอ เสียอกเสียใจ๋ อาเฮ้ย แม่เฮ้ย มันถ้าไปกึ๊ดอย่างมันนัก คนเฮา ปัจจุบันเนี่ย มันเดี๋ยวเนี่ยสังคมอยู่ยาก สิ่งหมู่นี้ซ้ำฮ้าย สิ่งล่อต๋าล่อใจ๋ ไปติดอยู่กับมันซ้ำฮ้าย จ้างมันหยังผัว จ้อนกั๋นเดียว หายกั๋นได้กะ เซาะกั๋นใหม่ อีหลอ มันเอาได้ เฮาก็เอาได้ บ้านละเมืองละ บ่ใจ้บ้านเอาเมืองเอา แต๊เนาะ อีหลอ ใจ๋จื้นขึ้นมายิ้มยั่ว ยั่วละ จะไปฝังอกฝังใจ๋กับมัน ลูกก็เป๋นบ่าวเป๋นสาวละ เป๋นครูเป๋นหมอไปหมดละ มันก็จื้นใจ๋ขึ้นมา ก็เอาสรณะตี้เปิ้ง เอาเข้าวัดนี่ละ ปฏิบัติ บ่สน เอาจ้างมันเต๊อะ คนเฮา ฮู้เฟซฮู้เกม น้ำขิงน้ำข่าออกน้ำหมด คนเฮานี่มีแล้วดีตี้สุด เนี่ย คนเฮาก็เหมือนกั๋น แม่จันตาก็ยืดเอาค้อนนี่ อันเนี้ยมันจะฟังบ่ได้ อี่ป้ออี่แม่นะ ฟังแล้วก็ได้สาระ ฟังแล้วได้ประโยชน์ ก็คือเฮาเอาจิตไปผูกไว้กับสิ่งตี้เป๋นตุ๊กข์ ก็ตุ๊กข์ไปกับมัน แม่จันตามันตุ๊กข์แล้ว เพราะว่าหยัง อยู่ไฮ่อยู่สวนเนาะ นี่ จะส่วนจะไม่ลวดลืมโศกี จันตาเตวี บ่คิดใจ๋เศร้า ว่าแหมบ่เหมือน ประสูติลูกเต้า ก็จักม่วนเฮายิ่งนัก เก็บดอกเก็บดวง ข้าปวงสาลัก เลือห้อยเล่นต๋ามถ้อยเกยมา เมื่อพระหน่อเต้า กำหนดพระต๋า องคุมาราโพธิสัตว์เจ้า อยู่ในต๊องครรภ์ ก็แก่เต๋มเบ้า จักสู่โลกเฮามานุษย์ หน่อโพธิสัตว์ จะได้ลงมา ได้ลงมาจุติแล้ว ย่ำได้ประสูติ กำนั้นเมื่อหน่อโพธิสัตว์คือจาตินึ่งของพระพุทธเจ้าได้เป๋นพระโพธิสัตว์ ก็ได้ใก้คลอดออกมาละ จะได้เผชิญสู่โลกภายนอกละ อันใดหมดเด้อ สาธุ เจริญพร เป๋นเพลงไปน่ะ เออ มันหลุดละ เจ้า เป๋นเพลงแบบบึ้งๆ บ้าๆ อย่างนู้น เออ ตะกี้มันออกอยู่ก่อบ่ะ ออกอยู่ อยู่ เออ แม่นตะบ้านฝ่อนเนาะ เดี๋ยวก่อนเน้อ แจ้งไปตางสถานี เจ้า เป๋นเพลงเจ้า เออ เป๋นเพลงไปเหีย เดี๋ยวก่อนเน้อ แป๊บนึ่ง แม่กั้นฟังพระอาจ๋ารย์อยู่แน่ลูก ตะกี้ตึกไหนนะแม่ เล่าตึกไหน เล่าตึกหยังก็ ลืมแหละ หลงแม่น้อยอยู่อะ หลงแม่น้อย โอ้ แสดงว่ามันมาไก๋แล้วเนี่ย ในกั้นเล่าไปจัดนักน่ะ เดี๋ยวก่อน ทักไปสักนิดนี่ หลงแม่น้อยอยู่เนาะ อ๋อ ก๋ำลังต้องก๋ำลังไปอะลูก อ๋อ แป๊บนึ่งเน้อ เดี๋ยวแจ้งไปสถานีก่อน เจ้า มันมีใผคุมวันนี้นะ น้องนัทถ้าจะติดงาน เออ คลื่นหลุด เดี๋ยวก่อนเด้อ เจ จ้งไปกำนึ่ง คนเฒ่าโทรมานี่ มีใผอยู่เหียก่อ กำลังดักแซ็บ นายสถานีอยู่หรือเปล่านะ เดี๋ยวนี้ โน่ เล่ามาเป๋นเกิ่งเป๋นก๋าง เดี๋ยวแป๊บเน่อ อี่ป้ออี่แม่เน่อ เออ มีใผอ่านเลยเหรอ ไลน์กลุ่มวิทยุ FM ไม่มีใครอ่านเลย มันลังคืนเขาหลุดก่ะ มีกับเฟซบุ๊กไลฟ์นะ ชัดเจนดีเจ้า ไหว้สา อี่แม่เปิ้นฟังตางเฟซบุ๊กไลฟ์มันก็มีปัญหา อี่แม่คนตี้ฟังวิทยุน่ะ คลื่นใหญ่ๆ มันจะหลุดไป เดี๋ยวแป๊บนึ่งเน่อ ตักไปหา ปกตินะครับ มันหลุด อ้าว ตะกี้นะ สถานว่าสถานีตี้ไหนหลุด อ้าว โยมแม่นะ ตะกี้โยมแม่บ้านฟ่อนนี่แสดงว่าอี่แม่ก็คลื่นลำปางต๋ามหลักไกลนะ อี่แม่ เอาเช็คเรตติ้งนิดนึง อี่แม่ ตังใดพ่องตี้ว่ามันหลุดไป เอิ้นมากำเน่อ นายสถานีว่าไม่หลุด ยังดังอยู่ แจบๆ นี่นะ เช็คไปแล้ว ยายบัวไขตังปุ้นหลุดก่อ ตังโถกหัวจ้างอยู่แม่ หรือว่าเป๋นแต่วิทยุย้ายก้ามลัง ถ้าเฟซบุ๊กไลฟ์นี่มันหลุดนะแม่ แต่มันจะอัน ถ้าว่าคลื่นวิทยุนี่มันโหดเด้อ อาจจะหลุดตางใด เพราะว่ามันหลายคลื่นนี่เปิ้นก็ลิงก์สัญญาณไปเนาะ ถ้าเป๋นตางใดตี้บ่ได้ยิน หรือว่าออกแล้วก็อี่ป้ออี่แม่เอิ้นมากำเน่อ สักสายก็ได้นะ ถ้าโทรมานักมันจะยาวเนาะ อ่ะ เล่าเถิงกำนั้นแม่จันตา เมื่อหน่อโพธิสัตว์จะใก้ลงมาเกิดละ แม่จันตาก็ใก้จะเจ็บต๊อง ประสูติของหน่อพุทธองค์ เป๋นก๋านก๋ำหนด อ้าว แป๊บนึ่งเน่อ สาธุ เจริญพร ดังอยู่เจ้า บ่ดัง บ่ฮู้เจ้า ฮะ โอ้ ตะกี้โยมแม่เปิ้นอยู่บ้านฟ่อน เปิ้นว่ามันได้ยินเนี่ยนะ มันหลุดไปนะ เป๋นเพลงไปเหีย มัน ดังชัดเจนจะดีเจ้า โยมแม่อยู่ไหนก่อ สันกำแปงหิน สันกำแปงหินชัดเจน สันกำแปงหินเชียงใหม่ชัดเจน เดี๋ยวแป๊บนึ่งครับแม่เน่อ เช็คถามยายบัวไขกำ เจ้า สาธุ ยายบัวไขตังปุ้น ดีก่อแม่ ดี ดี ชัดเจนดีเจ้า นี่ นี่เปิดดังโอ้โอ้นี่เนาะ ชัดเจนกว่านี้ บ่หลุดแม่นก่อ ตั้งแต่ต้นมาบ่หลุดแม่นก่อแม่ ชัดเจนดี อ๋อ แสดงว่าเป๋นแต่วิทยุเน่อ โยมแม่เน่อ ตะกี้น่ะนะ โยมแม่หยังก่อตะกี้ สาธุ สาธุ แม่เล่าต่อเนาะ เดี๋ยวเวลามันจะหมด ป้อแม่เน่อ อันสองสายปะละเนาะ ตังเวียงป่าเป้าก่ำลังเข้าสู่สถานีแล้ว โยมแม่สมศรีใจบุญว่า เพราะมันจะวุ่นวายหน่อยแม่เนาะ สถานีมันนักเนาะ มันเกาะลิงก์สัญญาณไปอันนึ่งเป๋นอันสอง แสดงว่าไม่หลุด แสดงเป๋นแต่วิทยุโยมแม่เปิ้นหลุคนเดียวนะ โยมแม่นะ ไปซื้อถ่านมาใส่ใหม่แม่ เอาล่ะ แม่จันตา ก็ใก้จะประสูติแล้วเนาะ โพธิสัตว์จะลงมาประสูติแล้วเนาะ นี่ ข้าปวงสลักห้อยเลนต๋ามถ้อยเกยมาหน่อโห เมื่อพระหน่อเต้า ก๋ำหนดพระต๋าองค์กุมมารา โพธิสัตว์เจ้า โยมแม่พิมพ์ก็ว่าบ่หลุดเน่อ อยู่ในครรภ์ก็แก่เต๋มเบ้า จักสู่โลกเฮามนุษย์ จันตาเตวี บังเกิดพิรุธเจ็บต๊อง หนองข้างตันควัน โอ๊ย เจ็บต๊อง ยาย น้องเจ็บต๊อง ต๋า หนูเจ็บต๊อง เอาละ แม่จันตาเริ่มเจ็บต๊อง เจ็บต๊องหนองข้างตันควัน ก็กิ่งเกือกฮ้อง ต๋ายายจ้วยกั๋น ดูจี่ลำด่วน ประสูติลูกน้อย โยมแม่พิสมัยว่าก็ยังดังอยู่เน่อ โยมแม่สาธุเน่อ ประสูติลูกน้อย เกิดมาหัวตี้ หวังตี้อิงอ้อย ซ้ำมาเป๋นรอยขุ่นจ้ำ ดำกี้เหมือนกา หน้าต๋ายิ่งซ้ำ เผียดเหมือนหมีกิ๋นเฟิงในดง อ้อย ลูกเกิดออกมาดำผิงดำเหม็ง ดำอย่างหมีกิ๋นเฟิงอยู่ในดง บัดนี้แม่อี่ป้อดูดำ โอ้โห ดำอย่าแต๊อย่าว่า หน่อโพธิสัตว์เกิดมาจาตินี้ ซ้ำเป๋นรอยขุ่นจ้ำ ดำกี้เหมือนกา หน้าต๋ายิ่งซ้ำ เผียดหมีกิ๋นเฟิงในดง จันตาแม่ไท้หันได้ประสงค์ บ่เกียจ จังหลงอนงเฟื่อฟัน โอ้ย ลูกไหนๆ ก็ฮัก ดำก็ฮัก แดงก็ฮัก ว่าลูกบุตราเกิดมาก็ปัน กรรมใผกรรมมันจั่งเต๊อะ เฮานี้เหลือเฮา คนตี้เหลือเฮาก็มีปะเลอะ บ่ครบถี่ถ้อยละงามเหล่า พ่องเสียองค์กะ มันกรรมของเขา แม่จะเลี้ยงเอา บ่ทิ้งขว้างเจ้า โอ้ย แม่จันตาฮักขนาดนัก ดำกระจ่างเต๊อะลูก โอ้ย แดงกระจ่าง แม่จะฮักเปิ้นตุ๊ก เดี๋ยวเฮาก็มีพ่องเกิดมาเสียองค์กะ ก็เป๋นกรรมของเขา แม่จะเลี้ยงเอา บ่ทิ้งขว้างเจ้า โอ้ย หัวกำกำนี้เต๊อะนี่ ส่วนตากับยายก็ได้ฝ่อเฝ้าว่าแม่ ว่าแม่นองค์เล่าว่าไว้ ลูกคนเกิดคน ลูกไม้เกิดไม้ ลูกสัตว์ลุ่มใต้มีมา เขาก็ยิ้มเยาะ ฮักเจ้าฟ้าต๋า บอกแม่จันตาอู้จ๋าหอบตุ้ม สองตายายก็เปลี่ยนกั๋นอุ้ม ฮักจี่บัวชุม หลานน้อย อีหลอย น่าดีเอ็นดูนะหลานน้อย บ่ดำบะ บ่ดำบะเนาะ อ๋อ ดำแต๊ดำว่า เอามา เอาคนตาก็มาหอมแก้ม ยายก็มาเอาตี๋นเข้ามานุแก้ม เอามาเล่นหลาน โอ้ ดำแต๊ดำว่าว่ะ เป๋นบักเป๋นกำยำหัวเนาะ ฮักจี่บัวชุมหลานน้อย ใส่เจื้อนามไม้ หื้อเจ้าเรียบร้อยว่าอ้ายกำกาดำเลี้ยงดูหน่อไทย โดยได้ประจ๋ำ เจ้าก็ฟังกำแม่สอนสั่งให้ ฟังตากับยายต๋ามเหนือเปียใต้ หากิ๋นตวยไปบ่ค้านเนาะ อย่างใดไปหลายละใหญ่ขึ้นมาเนาะ ปอขวบละ ตา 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 ยาย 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 อันน่ะตวยกั๋นไป โอ้ ดำขี้มิม ขี้มิมหล่นตะโกนตากับยาย ตากับยายก็เอ็นดูหลาน เอาไปเล่นตวยสวนอุทยานตวย นี่ ใหญ่มาเถิงวัน คนลือสะต้านว่ามีเด็กเจ้าดำลาย ลูกนางจันตา เมื่อลาก่อนกาย องค์ผู้ว่าไหนไล่ขับออกห้อง เมื่อเป๋นเตวี บ่ดีจองจอง เขาว่านางฟองใจ๋จ้า ไปคบสมสู่นอนกลุ่มกับม้า ใค่มีลูกหล้าแตนเมือง เสียบาปบ่ป๊น คนเสียจื้อเสียง เจ้าไล่ออกเวียง อาศัยตูบน้อย เนี่ย ปากคนจะเหมือนกั๋น อี่ป้ออี่แม่ ปากคนปากฮ้าย ปากเปิ้นว่าปากลมดำลมแดง แฮงต่อลมปาก อ้า หู ละกะสู เนี่ยหยัง ก็ลูกอี่จันตา แม่จันตานางมเหสีองค์เก๊านะก้า ไปอยู่ใต้วัง เดี๋ยวนี้เกิดลูกแล้วเนาะ อ๋อ เป๋นแม่ญิงกับป้อจาย ป้อจาย ดำไปผ่อเต๊อะ สูดำอย่างหมี ดำอย่างก๋าเนี่ย เต้าโดไปผ่อเต๊อะ เปิ้นตึงเล่าลือว่าหน้ากะตี้เปิ้นพญาไล่ออกบ้านออกเมือง เป๋นน่ะมันอย่างอี้แต๊โล มันไปนอนกั๋นตวยม้าเอี้ย ไปนอนไปเสพอันกามกับม้าเอี้ย ไปมีอะหยังกับม้าหุน มันคันได้ลูกเอามานาบหน้าเจ้าพญา ผีบาปป้องกำเดียวนี่ เกิดลูกมาดำผิงดำมิงหั้นนะเอี้ย ตะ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  คนเล่ากั๋นปากคน หนึ่งต่อสอง สองต่อสาม แล้วก็ยาวออก ยาวออกกำนั้นนี่ เสียบาปบ่ป๊น คนเจียเสียจื้อเสียง เจ้าไล่ออกเวียง อาศัยตูบน้อย เกิดลูกออกมาเสียทีมีถ้อย เป๋นจริงแน่นอนเจ้นลำ ลูกดำกำมีหน้าอาย ขายหน้าฮู้ซ้ำ ต่างก็สอดกำเล่าไป จ๋นเรื่องทราบฮู้ ต่อนางเมียปาย อี่ผีผาย สิงกีนั่งต้อง เพราะเป๋นแต่มันเอามนต์ใส่ท้องหื้อเจ้าพญา เมื่อนั้นเรื่องไปเถิงหูนางสิงคีละ เขาซ้ำได้โซนกับคันปากยุบยุบ กิ๋นแก๋งบอนสี่หม้อก่อน ถ้าคันกะ คันก๋างเก้าลิ้น จะไปอู้ละ นี่จะไปฟ้องเจ้าพญา หื้อเจ้าพญาเมื่อนั้นแล้วจั่งหมดหน้าหมอ มายอต่อกั๋นใส่เวทเป่าถ้อย มนต์ดำหื้อแม่จันตายามอยู่ประจ๋ำ เอาของกิ๋นต๋ามยายำใส่ถ้อย หวังหื้อแม่นางลุยังลูกน้อย บ่เป๋นต๋ามรอยตี้คิด เจ้ากุมารในครรภ์ถูกปิด ก็เป๋นอย่างถ้อยเกิดมา อ๋อ ใค่หื้อเปิ้นลุลูกออกมา ใค่หื้อขับลูกเปิ้นออกมา เสียปิ๊ดนำไปทำร้ายละอ่อนในครรภ์ บุญต๋ายแต่ดำ แม่ ปิ๊ดน่ะมันไหม้ ก๋ายเป๋นละอ่อนดำออกมา เป๋นอย่างถ้อยเกิดมา อี่สิงคีฮู้ อยู่ในอัตตา ก็แต่งบัญชาว่ากำแสบไหม้ ว่ากำแสบไหม้ ทะลิโอหัง ว่ายังฮู้ได้เจ้าเมืองญิงจายเหล่าเซ้า ทูลต่อผัวแป๋งนั่งแย่งแต้นเต้า ว่าไว้ปี้เจ้าราชาฮู้ก่อเดี๋ยวนี้ ตั๋วปี้พาตา ว่าอี่จันตาประสูติลูกเต้า เจ้าปี้ เจ้าปี้เจตราชเจ้า อยู่ไหนเจ้า เจ้าปี้เฮย อยู่ไหน เจ้าเจตราชก็เมา เมามนต์เนาะ มึนหูมึนต๋าก่ำเคลื่อน เออ ว่าจะใดน้อง พระเจ้าปี้ฮู้ละยามเดียว อี่จันตาเมียฮักเมียแปง ต๋าไหนเนาะ ละกั๋นไปเหมือนสักหน่อย 2-3 เดือน ต๋าไหนล่ะ แม่จันตาแม่เก๊าน่ะ กำเดียวเปิ้นเกิดลูกแล้ว แล้วพระองค์ฮู้ก็ เออ จ่างมันเต๊อะ ลูกคนเลี้ยงม้า ลูกม้า ลูกขี้คอก พระองค์ฮู้ละยามเดียวนี้ สิ่งตี้มันทำชั่วร้ายน่ะ มันบังเกิดหื้อหันน่ะนะ มันลูกออกมาดำ ดำ อีโล ดำผิง ดำมิง ดำขี้ตี๋ไปฟอดเต๊อะ ฮะ เนี่ย เป๋นอย่างอั้นนางซ้ำเป่าหูติ๊กๆ ล่ะ เอากำล่อนกำล่ายเข้าใส่หู เจ้าพญากับฟังใต้ฟังเหนือเกิดความมึดแหม อายตั๋วเก่าแหมลูก เมียมีจู้กับคนเลี้ยงม้า อยู่นอนในคอกม้า ไปบ่ปอ เดี๋ยวนี้ลูกออกมาดำแหมกำ ซ้ำจะอายเหลือเก่า สั่งละจัดก๋านนะ เสนาอามาตย์ ฮ้องมาเดี๋ยวนี้ ฮ้องมันมาเดี๋ยวนี้ เอโล นี่ นั่งแย่งแต้นเต้า ว่าพระปี้เจ้าราชา ฮู้ก่อเดี๋ยวนี้ ตั๋วปี้พาตา ว่าอี่จันตาประสูติลูกเต้า มีก๋ายาคิง เนื้อดำก่ำเศร้า เกิดขึ้นเมืองเฮาแล้วนั้น น้องว่าบ่เมิน บ้านเมืองจักก๊าน มีเปรตไปต้องมีมา คงเกิดเหตุร้าย ต๋ามลายฝึกงาคา ข้างหมอโหราทำนายก่อนตน มันได้ทีตอกตี๋นตอกซน ต่อพระส่งฝนค่อยค่อย เจตราชองค์ ก็หลงเมียน้อย ยินโขดขึ้น อึ้งอังโขดขึ้นแล้ว นี่ ว่าแม่นแต๊ๆ ฟังมาแต่หลัง อี่คนลุงลังน่าจังเสียใบ จบจู้คบจู้สู่ใจ๋ ก็ปอฟังได้ นี่อี่ใจ๋ไวเอามา มานอนเป๋นผัว หนัวกั๋นใจ๋จ้า อี่ผีมาขายหน้าตั๋วมัน เกิดลูกมาแล้วปรากฏหื้อหัน คนสันดานเป๋นมารเข้าใส่ โน ว่าหื้อเมียมันดิ้นดักนะกำเนี่ย สุมาอีแม่เนอะ มันแบตจะหมด แป๊บนึ่ง เออ แบตโน้ตบุ๊กจะหมด เสียบก่อนเดี๋ยวมันจะดับ มันได้อ่านต่อ ว่าเมียเนี่ยเป๋นคนดี ใจ๋ฮ้อนใจ๋ไหม้ นี่ เออ เอามาเป๋นผัว หนัวกั๋นใจ๋จ้า ผีมาขายหน้าตั๋วมัน เกิดลูกมาแล้ว ปรากฏหื้อหัน คนสันดานเป๋นมารเข้าใส่ เจตราชองค์สั่งลงใจ๋ใจ๋ เด็ดขาดกำไปใจ๋จ้า ว่าลากมันมา อี่เมียคอกม้า กูจะตบหน้าตี๋นยัน โอ้ย เกิดลูกกำกี้ มาจี้หื้อหัน ผีบาปขายมัน หื้ออายนำหน้า กูขับมันหนี บ่หื้อร่วมพา ไล่หนีไปกาว่าป๊น ซ้ำมาทำอาย ขายหน้าลำโล้น คนเล่าสืบโซนหลายไป ว่าเมียตันเต้า ตี้เขานอกใจ๋ ทำหื้อเกิดไฟ แน่จริงเป๋นมัน เกิดลูกออกมา กำกี้ดำดาน จักเกิดไฟมันบ่จา เล่นจู้กับสัตว์ เอากั๋นกับม้า เต้าเลือดขึ้นหน้าเหลือแฮง โตสะบ่เมี้ยน สั่งเคียนลงแสง ด่าว่ารุนแรง งุนงานโคตรไหม้ เสนาทหาร ฟังก๋านสั่งให้ ก็จับแม่นายบ่จา เสนาอามาตย์ไปลากมันมา อี่จันตา ลากมันมาตึงลูกตึงแม่เดี๋ยวนี้ กูจะตบหน้ามัน กูจะเอามีดบั่นคอมัน ทำอายขายหน้า เป๋นเจ้าพญานั่งแต้นคำเหลือง เป๋นแม่นางเมืองบ่ปอใจ๋ กึ๊ดใฝ่ต่ำไปนอนกับม้า เอาสมสู่กับม้า มันเป๋นจะหื้อคนดี อย่าเอาไว้ในแผ่นดิน เอามันมา ลูกสั่งแต๊สั่งว่า เสนาทหารสารสั่งให้ จับเอาแม่นายบ่จา ตึงกำดำกา เป๋นลูกเจ้าฟ้า บ่ฮู้เงื่อนหน้าอึงอัง ลากตื้นสะตก เอาหน้าเป๋นลาง จันตาญิงนาง บ่ฮู้เยี่ยงถ้อย กอดเอายาง กำกาลูกน้อย เขามาเป๋นหอยลากจัก โอ้ย มัดเปิ้น โอ้ย โอ้ย ป่อยเจ้า ป่อยเจ้า มัดเปิ้นเนาะ เขามัดเป๋นรอยลากจัก แม่ลูกติดกั๋น จากห้องสำนัก ว่าข้าผิดถ้อยได้จา มาจับลากตื้น เหมือนหมูเหมือนหมา แม่จันตาก็ร้องร่ำไห้ กอดเอากุมาร กำกาใจ๋ใจ๋ เข้าสู่เวียงใจ๋บ่จา ไปคู่เข้าต๋ามแต้นคำเจ้าฟ้า ยามเลือดขึ้นหน้าบ่ฟังเจตราชเต้า โกรธฮ้าวฝึงฟาง จันตาร้องขาง ก็บ่ผ่อหน้า ตึงผ่อหน้าสักหน่อย อ้อย สั่งเคียนสองหน้า หมายจักว่าข้า ส่วนหมู่เสนาตี้ฮักก็ทูลถวายบรรยายบอกจัก บ่มีหีดบ้านกองใด ขอองค์ป้อเต้า ไหว้สาป้อบัดเจ้า ป้อพญา มันมีบ้านไหนเมืองไหนเน่อ จะหื้อข้าเมีย เป๋นเจ้าพญา แม่นี่เป๋นแม่พญาตี้นั่งแต้นเคียงพระองค์มา บ่ดีเยียะเน่อพระองค์ ขับหนีออกจากบ้านจากเมืองก็ตึงปอตุ๊กแล้ว เดี๋ยวนี้ลากเปิ้นมาจะเฆี่ยนจะตี๋ก็ตึงปอนักปอกั๋น เดี๋ยวนี้จะหื้อเอาฆ่าเอาแก๋งกั๋นนั้นเป๋นไปบ่ได้เก้า ฟังเต๊อะป้อพญา จะคืดบ้านคืดเมืองเน่อ เนี่ย เสนาอามาตย์ตี้ฮักก็ไห้เศร้าเศร้านี่ ปอจงหันใจ๋ อย่าฆ่าต๋ายง่ายดาย บ่เปิงโยชน์เจ้า ใส่แปไหล ตังสองเงื่อนเงา แล้วแต่บุญเงานี้เต๊อะ โอ้ย เอาใส่แปไหล พญาทรงเมืองว่าข้านเป๋นเหอะ ต๋ายในเขตบ้านเมืองลา ดังเส้นนั้น ต๋ามกำตูลสา ส่วนหมู่เสนาบัญชาต่อตัง สังฆาตแปไล บ่มีกำอ้าง เอาไปสู่วังแม่น้ำ โอ้ย เอาสองแม่ลูกมัดมือติดกั๋น มัดใส่แปไว้ หื้อเอาไปไหลล่องน้ำ หื้อมันต๋ายไปเสีย จะไปหื้อมันต๋ายในบ้านนี้เมืองนี้ อย่ามาตุ๊กแต๊ตุ๊กว่า นี่ เอาไปลอยแม่น้ำ หื้อเป๋นเหยื่อป๋า มัจฉาล่วงล้ำ มังกรจักเข้เสียไป เอาไปเจ้าเจ้า เอาไปไก๋ๆ กูบ่อาลัยสักเต้าเกิ่งก้อย แสนอินดู ยังสองยอดซอย มีแต่ลอยคุณจำ เขาตังหลาย ลากไปสู่น้ำ หิมฝั่งกำวังชน จักเป๋นสันใด อดไปแถมหน ต๋อนสามตังบน สืบต่อไว้นาบทนี้ก่อนแล อ๋อ แม่จันตาจะมาเสียใจ๋ ย้ำใค่ได้เปิ้นมาเป๋นเมียดอก ไปทูลขอกับป้อกับแม่เปิ้น เดี๋ยวนี้บ่ปอใจ๋ เอาเปิ้นไหลล่องน้ำ แม่จันตาก็มาจ้อยไห้ลำพึงลำพันเนี่ย ยามเมื่อหัวตี๋ บ่มีต๋ามก้อย เป๋นแต่ป้อเจ้าบิดา ข้าบ่ถูกฮ้อน เต๊อะคอนสั่งนา เป๋นแต่พญาต๋นตั๋วป้อข้า ใจ๊บัญชาก๋าน เป๋นต๋าเป๋นนา เมื่อเปิ้นขอมาแต่ตัก เมื่อเก๊าหนที พญาเปิ้นฮัก เอาเป๋นเมียแก้วนางเมือง จีนเปิ้นนัก ได้ฟักหลายเคียง เอาน้องมาเปียง บ่เมินไหนได้ ป้อยหันใส่สาว บ้านเหนือบ้านใต้ สาวนางในหนุ่มเหนือ ลวดมีนายแนง ตั๋วข้าน้องเจื้อ เอาข้าน้องนี้หนีไป ตั๋วปี้ไท้มัดใส่แปไหล ลังดีเอาไปส่งคืนป้อข้า เอ อ้อย ป้อเอ็นดูต๋า ป้อเอ็นดูนา ขอเต๊อะนาปี้ไท้ อ๋อ แม่จันตาจ้อยกั๋นเนี่ย ยังปี้พระองค์เหย ยามเมื่อใค่ได้หวนตี้อะ ไปสู่ไปขออะ เอานั่นมาตำ เอานี่มาตำเนี่ย ป้อข้าก็จ๋ำเป๋นหื้อ เพราะว่าคำบัญชาแห่งป้อ สุดท้ายมามีแม่นางในหนุ่มเหนือเนี่ย สาวงามตังหลายพระองค์น่ะ มีอันเปิ้นน่ะเนี่ย กิ๋นจีนหลายเขียง จีนเปิ้นนักได้ฟักหลายเขียง นี่ เอาน้องมาเปียงบ่เมินไหนได้ นี่ ป้อยมีไหนแหนง นี่ ต่อตั๋วนางจันตา ก็ย่ำเอาส่งป้อส่งแม่น้องก็ได้โลด อย่างเถิงเอาน้องเนี่ย เอามาใส่แปป่องล่องแปไหล เดี๋ยวนี้ตุ๊กใจ๋ขนาดนัก นางจันตาจะเป๋นอย่างใด โอ้ กัณฑ์ตี้สี่ก็ยัง กัณฑ์ตี้สามก็ยังจะเศร้าอยู่นะ อี่ป้ออี่แม่นะ อันนี้ขนาดกัณฑ์สองนะ ลากมาเฆี่ยนป้อนะ เอามาตบมาตี๋เปิ้น มัดใส่แปไหล อันต๋อนตี้สามนั่น จันตาจะถูกใส่แปไหลไปปุ๊บ ก็จะไป อันแตก แตก แปแตก แปแตกกำนั้น แปแตก แปม้าง ก็จะไปปั๊ดลูกปั๊ดเต้ากำนั้น ต๋อนตี้สี่ไปก็จะม่วนละ เป๋นกัณฑ์ตลกละ อี่ป้ออี่แม่เน่อ ได้ฟังมาต้ายรายก๋านมาเดี๋ยวในเวลาก็ปอ โอ้ 52 นาทีละเนาะ เหลือแหมกี่นาที ก็จะหมดเวลา ก็ได้สรุปใจ๋ความตะกี้ตี้ได้อู้หื้ออี่ป้ออี่แม่ได้ฟังไป อี่ป้ออี่แม่ได้ฟังไป เข้าใจ๋ในตะกี้ตี้ว่า เรื่องคนเฮาเนี่ย สาระเรื่องตุ๊กข์ แม่จันตาเนี่ยเปิ้นหมดตุ๊กข์แล้วลูก หมดตุ๊กข์เรื่องผัวน่ะ บ่สนใจ๋ละ ขอมีลูกก็ปอ จ้างมันเต๊อะ เนี่ย สุขกับไฮ่กับสวน สุดท้ายมา ก็ไปลากเปิ้นมาฮับกรรมแหม นี่ เพราะวิบากกรรม ต๋อนตี้สามจะไขวิบากของพระพุทธเจ้า ต๋อนตี้ได้เป๋นก๋ำก๋าดำ ต๋อนตี้ได้ลอยหลองน้ำ เพราะเหตุสันใด จะเป๋นจั่งใด ฟังกั๋นไปเนาะ อ้าว สายแรก เจริญพรเน่อ นมัสการเจ้า สาธุโยมแม่เน่อ นั่งฟังนี่น้ำต๋าปะย้อย เออ โยมแม่น้อยล่ะ เอ็นดูแม่จันตาเนาะ เอ็นดูแม่จันตา ตุ๊กแล้วตุ๊กแหม เอ้า ป๊นตุ๊กแล้วป๊นตุ๊ก ตี้วันนั้นตี้อำหลวงนั่นก็ มาดึกมาฟังของอันนี้นี่กะ อ๋อ แม่ฟังวิทยุน่ะ ฟังวิทยุกับแม่มานี่ แม่พระเจ้า อันนั้น อันเตศน์กัณฑ์ตี้สี่ ประมาณ 4 โมง เออ กัณฑ์สุดท้าย 4 โมงป๋ายพอดีอยู่แม่วันนั้นนะ อยู่บ้านก็ อยู่บ้าน มาฟังอยู่บ้าน นะ สาธุนะ สาธุเน่อ โยมแม่อ้อยเน่อ เจ้า กราบนมัสการเจ้า งานก็ยังมีถี่อยู่เนาะ อาตมาภาพนะ วันตี้ 31 ก็จะไปเตศน์ตี้เมืองงาว ไปเตศน์บ้านต้นตอง วันตี้ 31 ประมาณบ่าย 2 เนาะ พระปี้เนาะ พระปี้อนุวัฒน์นี่นะ อนิวัฒน์นี่กะ จะไปแอ่วเมืองงาวเน่อครับเน่อ ไหว้สาอาจ๋ารย์เน่อ คนตี้ถูกลืม ไหว้สาครับ ทุกปี้ หลายๆ คนเน่อ โยมแม่แหม สาธุ เจริญพรเน่อ ไหว้สาพระอาจ๋ารย์เจ้า เออ โยมแม่เลี้ยนแสนต๋อเนาะ เจ้า อ๋อ เจ้าก๋ำก๋าดำเนาะ เออ ก๋ำก๋าดำนะกะ ก็เรื่องก๋ำก๋าดำนะกะ ค่ะ เกิดมาดำจะไปก๋ำก๋าแดงมันได้เหรอ เจ้า สาธุเน่อ เจ้า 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 สาธุเน่อ เย็นเน่อ สาธุ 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 เจริญพร โยมแม่บัวไข น้องแม่อ้อยเน่อ น้ำต๋าไปตกใส่ขนมเน่อ คนขนมตวย น้ำต๋าตกตวยอี้เนาะ แม่บัวไขแซวนี่แหละ แม่บัวไขแซว แม่บัวไขแซวเน่อ แม่อ้อยเน่อ มาไปหื้อคนขนมตวย หื้อตวยเน่อ ขนมเป๋นลำลำ โอ้ ลำก่ายแม่น้ำหวาน ถ้าแล้วโยมแม่เปิ้นก็เอามาถวายแล้ว ถ้าแล้วมีงาน ถ้าแล้วกฐินจ้าโยม ปี๋นั้น เออ วันนี้แม่ก้าตึงนั้น โยมแม่บัวไขกับแม่ก้าเก่าเหมือนกั๋นนี่ วางมือแล้วเนาะ เจ้า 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 วางมือจากยุทธภพแล้ว บ่ได้ก้าได้ขายเลี้ยงเหลนละ สาธุ สาธุเน่อ เอาแหมสายเน่อ เจริญพร นมัสการเจ้าอาจ๋ารย์ สาธุเน่อ ชัดเจนดีก่อ ตางปู๊น ไอ้ ชัดเจนเดียวเดียว ฮะ ว่าฝายหินชัดเจน เออ ชัดเนาะ ฝายหินนี่เปิ้นตึงคลื่นใหญ่อยู่แล้ว ดอยสุเทพปู๊นนะ ชัดเจนเนาะ วันนี้ฮ้อนเนาะ วันนี้มันหนาวเนาะ ยายเนาะ ยายพรเนาะ เปิดพัดลมมามึง โอ้โห อันนี้มันเปิดเก่า อันนี้แต่มันพอดี เจริญพรเนาะโยมแม่เน่อ อ้าว เดี๋ยวอย่าไป สาธุ เจริญพร สายต่อไป เจ้า เมื่อนั้นน้องบ่ได้โทรหา นั่นน่ะ เออ นั่นได้โทรหาโยมแม่ เจ้า ตารางเข้มข้นเนาะ นั่นน่ะ แล้วปู๊นได้ฟังคลื่นฝายหินตึงนั้นละแม่ล่ะ แม่ฟังคลื่นฝายหินนะ อ๋อ จ๊ะ แม่น จ๋ำแม่ได้อยู่เนาะ ได้ก่า สันทรายเนาะ สันทราย สันทรายน้อยก่า สันทรายน้อย เออ สันทรายน้อย เจ้า อันฟังเอาบ่โทรละ อันมันมีคนโทรนักละ เจ้า สาธุ สาธุ เออ เด้อ อันท่านรักษาสุขภาพด้วยนะเจ้า เออ ช่วงนี้แค้นน้อยหอ ปี๋นี้ฮู้ดังโล่งน้อยหอ กู้ปี๋นี้จะม่วนแล้วนะ เออ ปี๋นี้แค้นน้อย เออ นะ ปี๋แล้วได้ยินเสียงฟึดฟาดฟึดฟาด เอาปี๋ เออ ปี๋นี้สีเขาทาน้อยแม่หอ แต่โหไปเลยสั่งยาในเฟซมา มันเป๋น จ้ะ มันเป๋นยาสูบนะ เป๋นนั่นของตางภาคใต้มัน อ๋อ ก็เลยมาลอง เพราะว่า เออ ก็สีแค้นมันนะ บ่คันฮู้ดังหอ 2 วันมานี้ เออ ก็ปี๋แล้วนี่ได้ยินเสียงฟึดฟาดฟึดฟาด แม่นน่ะ สาธุ สาธุเน่อ โยมแม่เน่อ รักษาสุขภาพด้วยเน่อ ท่านอาจ๋ารย์ สาธุเน่อ เจ้า สาธุเน่อ ฟังอยู่ แต่บ่ค่อยได้โทร เจ้า สาธุเน่อ เจ้า ญาติโยมตางสันทราย สาธุ เจริญพร ไหว้สาเจ้า สาธุ บ่ได้ยินเมินละนี่ เอ ตั้ง 3 โมงมาเถิงนี้ สักต๋นเนาะ เป๋นจะใดนี่ฮะ ฮะ ตั้งว่า 3 โมงมาแลงนี่ บ่มีสักต๋นเอาแบบ เอ๊ะ เรียกว่าเขาเปิดเพลงด้วยกั๋นควันงวน ใจ้กา มีกาเสน่ห์ตนเดียวเต้าอี้ ตะกี้ก็มีใผเข้าก็แม่ ก่อนหน้านี้ก็มีกา อี้ กำหัวเริ่มได้ถามตังสถานีใผเข้า โอ้ คนตี้นี่นี่ สงสัยเดี๋ยววิทยุไปขว้างเจ้า ไปขว้างหยัง ฟังไปก่อน ก็ง่อมอกง่อมใจ๋เขา เอ้ย อันเปิ้นธุระเปิ้นนักใจ้ไหม นี่เสน่ห์กาหลงธุระนักเปียงใดก็จั่งล่นมา จ๋ำเป๋นเข้าอะ ถ้ามีอัน มีกาเพลงตึง นั่น เออ มีกาเพลงตึงนั่นนะมะ โอ้ย แย่ฮะ มีสักตุ่มสักองค์ ยังแม่ฟังตี้ไหนก็เดี๋ยวนะแม่ ก็ขว้างน้ำตานี่จ่อยแล้ว ยังแม่ฟังไหนก็คลื่นหยังก็แม่ คลื่น 106 เนี่ยกะ อยู่ในบาทนะจ๊ะ อ๋อ เออ เออ มันถ้าคลื่นใหญ่ๆ มันก็อันนี้หน่อยแม่เนาะ ฟังตลอด ทุกคน ทุกคน สาธุเนอะ ขาดตี้บ่ได้ สาธุ สาธุ โยมแม่เนอะ เวลามันจะหมด หมดเวลาเนาะ เจ้า ไหว้สาเจ้า เวลาหมด หมดเวลา อี่ป้ออี่แม่เนอะ มีแหมหลายสายอยู่เข้ามานี่ ยังบ่ได้นี่กำเตื้อเนาะ อี่ป้ออี่แม่ได้ฟังกั๋น บ่าเดี่ยวนี้ก็เรื่องกำกระดำผูกตี้สองละ ต่อไปก็กัณฑ์ตี้สามตี้สี่ มันมีประมาณแปดต๋อนจ้ะเนาะ ได้เขียนไว้ประมาณแปดต๋อน เป๋นก๋านประพันธ์ของอาตมาภาพหมดนะ อาตมาภาพนี่บ่ได้หยิบเอาของใผมาอ่านเลย เขียนเอง อ่านเอง เออ ประพันธ์เอง แต่เนื้อเรื่องมันมีในธรรมอยู่แล้ว ลากออกมา อี่ป้ออี่แม่เนอะ เวลาหมด หมดเวลาลากั๋นไปเนาะ หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอุจจาปากปอน พอนาฬิกาไล่มาลิงค่อนสุดตางหน้าจอนัดปบ วันนี้ลาไป ตี้หน้าค่อยคบ บรรจบได้เวลาตี้นี่บ่ต้า ตี้หน้าแหมนา เติงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเนอะ สาธุ เจริญพร ตะกี้ประตูเก๋ก็ออกแล้ว เออ แสดงว่าอันหลายคนอันนี้นะ นั่นแหม หลายคนแสดงว่าคลื่น เนาะ เปิ้น ประตูเก๋ก็ออกจ๋นจบ มาฟัง เออ รายก๋านจ๋นจบ เออ ก็นั่น ตุ๊เก๋ก็ออกนะ ตะกี้ยังฟัง ลักฟังอยู่ แสดงว่า ออกแล้ว แสดงว่าวิทยุเปิ้นอันมีปัญหานะ ไอ้แม่ตะกี้โยมแม่ยังฮู้ตี้บ้านฝ่อนก็อันน่ะ เออ บางเทื่อเขาก็เปิดมาบ่ตัด เออ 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 อันหมุน ต๋อนเปิดจบนั่นก็มาเปิดใส่ เป๋นเพลงไปเหียอี้เนาะ แต่กะ เออ คนเฒ่าก็จ่มหานะ โยมแม่ฮู้ตะกี้ก็ตึมถามเปิ้นโล เจ้า สาธุนะแม่เนอะ กำกระดำน่ะ เออ มันกำกะ มันฉบับเดียวแต่งเองกำฮู้ แต่มันจะเหมือนใผ เหมือนใผ แถมน้อยหนึ่งเปิ้นจะได้เห็นรอพระพุทธเจ้าเป๋นตั๋วจริงตั๋วใหญ่ออกมาละ แม่นนะ แม่นนะ สาธุนะโยมแม่เนอะ เจ้า ก่อนก็เคยฟังละครอยู่ อ๋อ สาธุ สาธุเนอะ โยมแม่สมบูรณ์เนอะ เจ้า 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 ไหว้สาธุลูก สาธุเนอะ ตางเฟซบุ๊กไลฟ์เหลือห้าท่าน โยมปี้ไก่เนอะ ตะคืนก็ฟังพระเวสสันดรกับตุ๊ปี้เก๋ อ๋อ โยมปี้ก้อยฟังอยู่แหละ ตะคืนนั่นเปิ้นไลฟ์สดเกิ่งๆ ก๋างๆ กะเนาะ แล้วก็อันปันศีลก็ใค่หัวกั๋นไหว้สาเนอะ พระอาจารย์วัดป่าแขม ครับผม ไหว้สาครับ ระดาหมักได โยมแม่อวยดาเนอะ เข้ามาลุ้น อวยไปฟังย้อนหลังเอาเด้อ โยมแม่พิสมัย โยมปี้ หลายๆ คนเนอะ อาจารย์โน่น ตังขนาดหัวไอ้นพดลเนี่ย เออ แม่นกะ ณัฐพรกะ ไปอ่านเปิ้นนพดลเนาะ ณัฐพรเนาะครับเนาะ ครับผม เจริญพรเนอะ